สวัสดีเจ้า แฟนๆ ตี้ฮักเจ้า อย่างข้าเจ้าว่าก็ว่าเวลา วันเวลามันผ่านไปโวยๆ เนาะ ปะกั๋นเมื่อวันเสาร์แล้วเนาะ มาวันนี้วันเสาร์แหมเนาะ วันนี้วันเสาร์ตี้ 27 เดือนกันยายน โอ้ จะสิ้นเดือนแล้วเนาะปี้น้อง แต่ว่าวันศุกร์เปิ้นฮ้อง ได้ยินหมู่ละอ่อนละเด็กละอ่อนตี้บ้านว่า โอ้ วันนี้วันศุกร์แห่งชาติ เอ๊ะ ข้าเจ้าก็มึนงงนะ อะหยังฮะ วันศุกร์แห่งชาติ เปิ้นว่า แม่ แม่ เงินเดือนออกแล้ว แล้วก็วันพูกเสาร์อาทิตย์วันหยุดสบาย เปิ้นฮ้องวันศุกร์แห่งชาติ แม่บ่ฮู้ก้าอี้นะ วันนี้เป๋นวันเสาร์ตี้ 27 เดือนกันยายน พุทธศักราช 2568 เป๋นปี๋มะเส็งเน่อเจ้าปี้น้อง เป๋นเดือนออก 5 ค่ำ เดือนเกี๋ยงนะ เฮาเข้าเดือนเกี๋ยงแล้วเน่อปี้น้อง เสีย 2 วันเจ้า คือวันอาทิตย์เนาะ คือวันพูกนะเจ้า กับวันจันทร์ 2 วันติดกั๋นเลย อ้อ ต๋ำราล้านนาเฮาเนาะ ว่าวันเสียอี้นะเจ้า อ่ะ มันจะดีจะเสีย ข้าเจ้าก็อยากจะบอกว่าอยู่ตี้เฮาตวยเนาะปี้น้องเนาะ ข้าเจ้าอยากจะบอกว่า เฮาได้มาปะกั๋นเนี่ยเนาะ กู้วันเสาร์ แล้วก็ต้องบอกว่าตางอากาศ ตางอากาศ ข้าเจ้าอยากจะฮ้องสื่อรักทางอากาศอี้เนาะ เพราะว่าได้ฮับความฮัก ความชื่นชมนะเจ้า ซึ่งกั๋นและกั๋น ข้าเจ้าปะแฟนตางใดเนาะ ก็ฮู้สึกบ่ฮู้จักกั๋นมาก่อนเลย แต่พอบอกว่าเป๋นแฟนรายก๋านนี่นะ ก็มีความสุข ขอบพระคุณนะเจ้า ต่ออายุหื้อกั๋นเนาะ ต่ออายุหื้อคนเฒ่า แล้วข้าเจ้าก็อยากจะต่อหลายๆ สิ่งตี้ดีงามหื้อกับท่านผู้ฟังเน่อเจ้าเน่อ นึ่งก็คือได้ฮับความฮู้เนาะ ได้แลกเปลี่ยนกั๋นเนาะ ท่านผู้ฟังตี้โทรเข้ามาเนี่ย ข้าเจ้าถือว่าเป๋นผู้มีพระคุณกับรายก๋านเน่อเจ้าเน่อ นึ่ง เยียะหื้อรายก๋านเนี่ยมีสีสันเน่อเจ้าเนาะ บ่ใจ้มีเสียงข้าเจ้าคนเดียว สอง เรื่องตี้ท่านสื่อเข้ามา บ่ว่าจะเล่าว่าลูกหลานตานเต้าอี้นะ ก็ว่า บ่ว่าจะเล่าเรื่องเวียงละกอนนี่เป๋นจาใดนะ ป้อแม่คนเฒ่าคนแก่เคยเล่าหื้อฟังจานะ ล้วนไปมีประโยชน์เน่อเจ้าเน่อ ข้าเจ้าก็ต้องขอบคุณเน่อเจ้าเน่อ ตี้ สวท เปิ้นหื้อปื้นตี้หื้อเวลาเน่อเจ้า เปิ้นว่าหลังข่าวบ่าย 3 เน่ออี้นะ วันเสาร์ เพราะฉะนั้นต๋อนนี้ก็จะไปฟังเนาะ อันฟังเพลงม่วน แล้วพอมาได้ยินเสียงข้าเจ้าก็บอกว่า บ่ฟังละอี้นะ โอ้ย น้อยอกหมองใจ๋เน่อปี้น้อง อย่าเพิ่งไป วันนี้จะเล่าเรื่องเวียงละกอนของเฮาต่อเน่อเจ้าเนาะ นี่หยังเล่าอย่างอั้น เพราะว่ารายก๋านนี้จื้อวัฒนธรรมสัมพันธ์อี้เนาะ ข้าเจ้าฮับจื้อเรื่องมา ข้าเจ้าก็ว่า โอ้ มันต้องเล่าเรื่องลำปาง เพราะว่าเล่าจ๋นเต้าเกิด ข้าเจ้าเกิดแหมสามเตื้อก็บ่จบ เพราะหยังเจ้า ลำปางนี่นา มีอายุเถิง 1,300 กว่าปี๋นะเจ้าเน่อ เพราะฉะนั้น แต๊อะหยังก็เป๋นเรื่องเป๋นราวเนาะ มีเจี้ยเนาะ มีความจริงอี้นะ เล่าหื้อฟังตึงนั้นนะเจ้า แล้วคนฟังก็สามารถแจมมาเนาะ สามารถเชื่อมเข้ามา มาอู้กับข้าเจ้าได้ ข้าเจ้าก็เลยว่า โอ้ สวท จัดหื้อมีรายก๋านวัฒนธรรมสัมพันธ์ แล้วก็อนุญาตหื้อข้าเจ้ามาจัดรายก๋าน ข้าเจ้าขอบพระคุณท่าน ผอ. เดือน อินต๊ะจาติ นักเน่อเจ้าเน่อ และก็อยากจะขอบคุณไปตังเครือข่ายลำปางรักเมืองเก่าอี้นะเจ้า กำว่ารักนี่นะเจ้า เปิ้นเป๋น ร ไม้หันอากาศ ก ส บ ฤๅษี กาลันนะ รักกำนี้นะ มาจากกำว่ารักษา หรือถนอมไว้นะเจ้า เก็บไว้นะเจ้าเน่อ แล้วก็ออกเสียงรักบ่ดาย มันก็ตึงฮักแต๊นะ ลำปางรักเมืองเก่านะเจ้า ลำปางรักเมืองเก่านี่เป๋นคนฮัก คนหุม เรื่องของประวัติศาสตร์ เรื่องของดีเมืองลำปางนะเจ้าเน่อ เปิ้นมาหอมกั๋น มาหวมพลังกั๋นนะเจ้าเน่อ แล้วก็เปิ้นมีศูนย์ประสานงานอยู่ตี้วัดเกาะวารุการามนะเจ้าเนาะ เอ๊ะ หลายท่านบ่ใจ้คนลำปางว่าถ้า มันอยู่ตั๊ดใดนี่นะ อยู่ก๋างข่วงก๋างเวียงเลยเจ้า อยู่ตี้กาดกองต้าเนาะ ถ้าท่านมาลำปางวันเนี้ยวันเสาร์ แล้วก็วันอาทิตย์ อย่าพลาดนะเจ้า ไปเดินเล่นตี้กาดกองต้า แล้วก็เลี้ยวนะ เลี้ยวเข้าวัดนะ วัดเกาะวารุการาม จื้อวัดเกาะนี่เปิ้นเป๋นเกาะแต๊นะเจ้า เมื่อสัก 100 ปี๋มาแล้วนะเจ้า ตรงวัดเกาะเนี่ย เป๋นวัดแผ่นดินตี้มีน้ำล้อมรอบนะเจ้าเนาะ ปรากฏว่าอยู่ไปอยู่ไปนี่ สิ่งที่แน่นอนที่สุดคือความไม่แน่นอน อยู่บนเกาะดีๆ นะเจ้า มันก๋ายเป๋นแผ่นดินไปเจ้า อันนี้บ่ได้โม้นะเจ้า ข้าเจ้าอันได้ไปเยี่ยมอาจ๋ารย์วิถี พานิชพันธ์นะคะ อันเปิ้นปาไปหลังบ้าน อู้ย หลังบ้านเปิ้นปลูกเก๊าไม้งามนะเจ้า อาจ๋ารย์บอกว่า ตะนี้นี่แต่ก่อนบ่ใจ้สวนนะ แต่ก่อนเนี่ยเป๋นน้ำ ข้าเจ้าก็ตกอกตกใจ๋ นึกบ่ออก มันเป๋นน้ำดีๆ แล้วมันมาก๋ายเป๋นดินได้จาใดเนาะ ได้เจ้า ธรรมชาติเนี่ยเปลี่ยนแปลงตลอดเวลาเนาะ หินดินแข็งๆ ยังแปรเปลี่ยนได้ อะไรหรือนะ จะว่ากับใจ๋คน เอ๊ะ นะ เปิ้นว่ามีเพลงแต่งอย่างอั้นเนาะเจ้าเนาะ ข้าเจ้าก็เลยอยากจะบอกว่า ไปตี้เครือข่ายลำปางรักเมืองเก่านะเจ้า เปิ้นเปิดตลอดเวลา ได้ความเมตตาจากต้านเจ้าอาวาสนะเจ้า มอบหื้อจัดก๋านเผี้ยวเนาะ หอฉันเอ้ยนะเจ้า หื้อสะอาดตกแต่งได้อนุญาต ต้านว่าอี้นะเจ้า เฮาก็ อู้ เหมือนได้ทำบุญนะเจ้าเนาะ ไปเก็บกวาดล้างตาสีใหม่ แล้วก็ตั้งเป๋นศูนย์ประสานงานเครือข่ายลำปางรักเมืองเก่า แล้วก็ได้มีพื้นตี้พอสมควรนะเจ้า ก็ได้แบ่งพื้นตี้ออกเป๋นสามส่วนตวยกั๋นเนาะ ส่วนแรกนี่คือตี้ทำงานนะ ตี้ทำก๋านนะคะ ของเครือข่ายลำปางรักเมืองเก่าก็บ่มีหยังเจ้า มีโต๊ะ มีเก้าอี้เนาะ แล้วก็มีเครื่องไม้เครื่องมืออุปกรณ์เนี่ย สำหรับหื้อหมู่เฮาได้ไปนั่งเยียะก๋าน เคลียร์งานเนาะ ประชุมนั่นแหละ สัก บ่กว้างเจ้า สักเหมาะ 3 คูณ 6 เมตร 3 คูณ 5 คูณ 6 เมตร ตะอั้นน่ะ แล้วตี้เหลือนะเจ้า อีกสองส่วน ส่วนนึ่งเนี่ยมันยาวเหมาะเลย เฮาก็เลยสร้างเป๋นพื้นตี้ตี้จะแสดงเถิงประวัติศาสตร์ลำปาง 1,300 ปี๋นะเจ้านะ สามารถเล่าเรื่องเมืองลำปาง 1,300 ปี๋ ในเวลาประมาณ 20 นาทีนะ เล่าตั้งแต่สร้างบ้านแป๋งเมือง พระฤๅษีมานะ โอ้ ตั้งแต่เก๊าแต่แรกเริ่มหื้อฟังจ๋นมาเถิงว่าสร้างบ้านแป๋งเมือง ยุคตี้หนึ่ง เอ้ยนะ พระนางจามเทวีเป๋นใผหยังเนี่ย มีหมดนะ ถ้าบ่ไปนี่นะ ถ้าได้ไปนี่นะ บ่ฮู้เรื่องก็จะชัดเจนนะเจ้าเนาะ แล้วก็ถ้าบอกกั๋นก่อน โทรเข้ามานัดหมายนะ ป้าพิมพ์จะไปทอท่าเลย จะเล่าหื้อฟัง จะโม้หื้อฟังเน่อ โม้นี่มันดี ดีจาใดนะ ดีคือจ๋ำได้เจ้า บ่ใจ้ได้สอนเนาะ บ่ใจ้ได้ไปเล่าประวัติศาสตร์นะเจ้าเนาะ จะเล่าเป๋น คนเฮานี่มันชอบสตอรี่ ชอบเรื่องราวนะเจ้า ก็สามารถเล่าได้เลยง่ายๆ เอา 300 ปี๋ 1,300 ปี๋นี่ ตัดเป๋นก้อม ก้อม ก้อมได้สามก้อมเจ้า ก้อมแรกหรือยุคแรกนี่นะเจ้า เฮาฮ้องว่ายุคเมืองคู่แฝดหริภุญชัย นี่ ต้องว่าจานี่เนาะ เพราะแต๊นะเจ้า เป๋นเมืองปี้เมืองน้อง เมืองละปูน อันเปิ้นไปจื้อเหมือนกั๋นหยังเนาะ ลำพูน เอ้ยนะ แล้วก็ลำปาง แหม สองลำนะเจ้า มันเมืองปี้เมืองน้องเจ้า ลำปางนี่เป๋นเมืองน้องเนาะ เพราะว่าน้องมาครอง คือพระเจ้าอนันตยศนะ แล้วก็เมืองละปูนนี่เป๋นเมืองปี้นะเจ้า ก็คือปี้เปิ้น คือพระเจ้ามหันตยศนะ หันก่อ บ่ได้แต่ง บ่ได้ว่าคนเดียวนะ อันเนี้ยมันมีบันทึกเนาะ มีบันทึกในหนังสือโบราณนะเจ้าเนาะ เป๋นว่า แล้วสองกุมารนี่เป๋นโอรสของพระนางจามเทวี อันนี้บ่โม้แน่ละ หลายท่านเนาะ ปู๋จาพระแม่จามเทวีเนาะ เพราะว่าระลึกนึกถึงพระคุณจัดนัก ถ้า ว่าเถิงพระนางจามเตวี ขอนึกเถิงนะเจ้าว่า หมู่เฮาตังหลายเนาะ ชาวพุทธตางล้านนา ได้ฮู้จักพุทธศาสนา ก็เพราะพระนางจามเทวี โอ้ อันนี้ต้องยกมือขึ้นกราบเหนือหัวเลยนะเจ้าเนาะ บางอันเฮาก็จะนับถือผี นับถือสิ่งมหัศจรรย์ หรือธรรมชาติ ฟ้าฮ้อง ฟ้าแมบ ฟ้าผ่าเนาะ อันภูเขาไฟอี้นะ นับถือต้นไม้ เก๊าไม้ หยังบ่ฮู้ไปเรื่อยละนะ เพราะยังบ่มี ยังบ่ได้ปะพระพุทธศาสนา แต่พระนางจามเตวีเนี่ยนะ ได้นำนะ เรื่องพุทธประวัติ แล้วก็เรื่องราวของศาสนาพุทธนะ แหนมบ่ปอยังอัญเชิญเนาะ นิมนต์พระนะ มาลงในเฮือมานะเจ้า ต๋ามต๋ำราเปิ้นว่า 500 รูปเนาะ แล้วก็ช่าง 10 หมู่อี้นะ ตี้แต๊ก็คือช่างเงิน ช่างทอง ช่างแก้วแหวนเงิน ช่างตี้สามารถนะ ช่างไม้เนาะ ช่างเหล็ก ช่างหยังมั่ว เรียกว่าเอาคนมีวิชาลงเฮือมาอีก อย่างละ 500 นี่นะ ปี้น้องก็ไปว่าข้าเจ้าโม้เนาะ ฮู้ได้ 500 ข้าเจ้ากึ๊ดว่านะเจ้า กำว่า 500 เนี่ย มันคือจ๋ำนวนเยอะเนาะ จ๋ำนวนนัก ถ้าจะว่านักนี่ อันตรายต้องว่า 500 นะเจ้าเนาะ เอาลงเฮือมาเนาะ แล้วก็ล่องเรือนะเจ้า มาต๋ามลำน้ำปิงเนาะ แล้วก็มาเซาะหาตี้เนาะ ก็ได้ตี้แผ่นดินตี้เฮาฮ้องว่าเมืองละปูนนั่นเองนะ แต่เมื่อลูกชายนะ มานี่ต๊องนะเจ้า ต๊องทรงครรภ์ และประสูติออกมาเป๋นโอรสแฝดเจ้าเนาะ แล้วก็องค์ปี้พอ 18 ปี๋ผ่านไปเนาะ ก็เป๋นธรรมเนียมโบราณ แม่ก็ต้องยกเมืองหื้อลูก โอ้ เนี่ยจะใดอะ ลูกมีสองเนาะ ก็เลยยกเมืองละปูนหื้อกับปี้องค์แรก คือพระเจ้ามหันตยศกุมารนั่นน่ะ ต๋อนนี้บ่เป๋นกุมารละเนาะ 18 ละเนาะ แล้วก็ด้วยความเฉลียวฉลาดเนาะ แล้วก็ข้าเจ้าบ่ฮู้จะฮ้อง ถ้าในความเป๋นแม่เนี่ยเนาะ ข้าเจ้าว่า ต้านทำในสิ่งตี้เหมาะสมเนาะ บ่หื้อปี้น้องผิดหัวกั๋นนะ บ่หื้อปี้น้องสู้กั๋นแย่งสมบัติกั๋นนะ ต้านบอกเลยเนาะ ต้านต้องเลี้ยงลูกมาดีเนาะ ตี้ชนิดตี้ว่าหื้อบ่ใจ้เป๋นคุณชาย บ่ใจ้นั่งจี้นิ้วอย่างเดียว ต้านก็แนะนำพระโอรสองค์น้องเนาะว่า ไปเต๊อะลูก ไปตางทิศตะวันออกลงใต้ไป ไปสร้างเมืองใหม่ หื้อไปปบปะกับพระฤๅษีต๋นนึ่งเน่อ เอ้ นะเจ้านะ แล้วพระฤๅษีองค์นั้นจะจี้ชัยภูมิตี้ดี ภูมิประเทศตี้ดี หื้อลูกแป๋งเมืองใหม่ แล้วแม่จะไปหา เปิ้นว่าอี้แต๊นะเจ้า แม่จะไปเยี่ยมลูก อี้เนาะ หมายความว่าหื้อลูกชายเนี่ย ไปสร้างเมืองใหม่เนาะ และเมื่อนั้นพระเจ้าอนันตยศก็ออกเดินทางจากเมืองหริภุญชัยนะเจ้าเนาะ แล้วไปไหน ลงมาเนาะ ตังใต้เมืองละปูน ทางทิศตะวันออก และแล้วก็ถามไปถามมาเนาะ แน่นอน คนแรกนะเจ้า ตี้พระเจ้าอนันตยศจะปะเนี่ย ก็น่าจะเป๋นนายพรานนะ เปิ้นต้องเก่งเนาะ เก่งภูมิประเทศ สมัยนั้นเนาะ นายพรานก็ดี ต้องเป๋นคนตี้แข็งแรงนะเจ้า สุขภาพดี แข็งแรง บุคลิกดี นายพรานคนนั้นน่ะ ถ้าจะว่าจื้อเขลางเลยนะเจ้า ข้าเจ้าก็ว่าจากตี้อ่านมามันๆ คนสมัยบ่าก่อนนะเจ้า จื้อเปิ้นนี่จะอ้างอิงเจ้า จะอ้างอิงสถานตี้นะ เช่น อ้ายคำบ้านห้วย อ้ายคำบ้านห้วยฮี ฮู้ละ ต้องอ้ายคำจากบ้านนี่ บ่ใจ้อ้ายคำจากบ้านม่อนเขาแก้ว เอนะ อันนี้ก็เหมือนกั๋น ก็ไปหานายพรานคนนึ่งเนาะ เปิ้นว่าจื้อพรานเขลาง ข้าเจ้าก็กึ๊ดว่าต้องเป๋นพรานของในแถบเขลางบรรพตนะเจ้าเนาะ ก็เลยฮ้องว่าพรานเขลาง อันนี้เป๋นข้อสันนิษฐานของข้าเจ้านะ ข้าเจ้าว่ามันดีจ้ะเนี่ย ประวัติศาสตร์เยียะหื้อฮู้จักใจ๊สมอง อ่องออนี่นะ ได้บริหารเนาะ ใครจะจื้อม่วนจะนั่นอี้เนาะ ก็คือพรานป่าตี้อยู่ตี้เขาเขลางค์บรรพตอี้นะเจ้าเนาะ นายพรานก็บอก โอ้ ได้ก่าอี้เนาะ ข้าพเจ้าจะขอนำตางพระโอรสนะ ไปปบพระฤๅษีต๋นนึ่งตี้อยู่บนดอยเขลางค์บรรพต อู้เหียตะนี่เขลางค์บรรพตตี้ไหน ขึ้นม่อนพญาแจ้นั่นแหละเจ้าเนาะ เอาละ แล้วก็นำตางไปเนาะ ไปปบพระฤๅษีต๋นนึ่ง ซึ่งบำเพ็ญนะ บำเพ็ญเพียรอยู่บนยอดดอย มีนามว่าเจ้าพระสุพรหมฤๅษีเนี่ยนะ ข้าเจ้าเล่าแล้ว กำนี้ปี้น้องนะฮะ โดยเฉพาะท่านตี้อยู่เมืองละกอนเฮานี่นะ ไปตี้ไหนสังเกตเถอะ ท่านจะเห็นนักขึ้นว่าบางวัดเนี่ย ปั้นฮูปฤๅษีไว้นะ นึ่งเลยนะเจ้า ตี้วัดเขาแก้วเนี่ย บ้านม่อนเขาแก้วในเวียงเฮาเนี่ย มีถ้ำของพระฤๅษีอยู่ตี้วัดตวยนะเจ้า ไปแอ่วเต๊อะม่วนเจ้า ปาลูกน้อยหลานน้อยไปเน่อ เนาะ ว่าพระฤๅษีเป๋นจานี้เน่อลูกเน่อ เอนะ พระฤๅษีก็ พระสุพรหมฤๅษีก็ได้ปะกั๋นนะ และก็นำพาเนาะ ลงม่อนดอยมา มายังจุดตี้จะจี้หื้อสร้างเมืองน่ะ มันก็บ่แปลกเนาะ ก็เหมือนสถาปนิกเนี่ยกะ จะแป๋งบ้านตะใดก็ต้องไปกะเกณฑ์ก่อน จะเอาตะใดตะนี้บ่ดีนะ มันอยู่ฮิมน้ำ ลำไปมันลิ่ง เอนะ ตะหั้นดีกว่า อย่างจะนั้นน่ะเนาะ แล้วปรากฏว่า พระสุพรหมฤๅษีนะเจ้า กับพระเจ้าอนันตยศและพรานเขลางค์จะไปตวยกั๋นนั่นน่ะเนาะ พระสุพรหมฤๅษีก็ไปยืนอยู่บนเนินดินเจ้า เนินดินแน่นอนเลยเนาะ ถ้าเฮานึกนะ เฮาจะผ่ออะหยังหื้อหันชัดเนาะ ก็จะต้องไปอยู่บนเนินสูงๆ อย่างเปิ้นว่าไป อันประเดี่ยวเนี่ยตี้ อันฮิมชายแดนเนี่ยต้องเอาภูมะเขือหื้อได้นะ เพราะว่าภูมะเขือมันสูงเนาะ แล้วก็ส่องหันหมดอะ จะเขมรเขมรอะเนี่ย ได้หัน ผู้ที่อยู่ในที่สูงย่อมได้เปรียบนะเจ้าเนาะ หมายความว่าผ่อลงไปเนี่ย เนี่ยเปิ้นฮ้องว่าวิสัยนะ อยู่ในสายต๋าหมดเลยนะเจ้า อันนี้ก็เหมือนกั๋น จุดตี้พระฤๅษียืนอยู่นะเจ้า เลือกยืนนะเจ้า แล้วก็จี้เนาะว่าไปสร้างเมืองตั๊ดนั้นเน่อนะ ก็คือเนินดินตี้เจื้อว่า บ่สามารถจะยืนยันได้จะเจื้อว่า อันนี้เป๋นก๋านค้นคว้าเนาะ ของนักประวัติศาสตร์ท้องถิ่น ตี้หมู่เฮาก็คอยติดต๋ามผลงานของท่านมาตลอดนะเจ้า ก็คืออาจารย์ศักดิ์ รัตนชัย แล้วก็น่าจะมีอีกท่านนึ่งนะเจ้า อาจารย์ประสงค์ แสงแก้วเจ้า อันนี้ท่านก็ทำงานอยู่นะคะ ก็ไปปักป้ายไว้เจ้าว่า ข่วงเม็ง แน่ ตั๊ดเนี้ย ตั๊ดตี้ยืนจี้เนี่ย ฮ้องว่าข่วงเม็ง นี่นะเจ้าเนาะ ข่วงนี่ก็หมายถึงลานเนาะ ลาน เม็งเนี่ยนะ แปลว่า หมู่ม่าน หมู่มอนเจ้า ซึ่งก็บ่แปลกเนาะ เพราะก็สันนิษฐานว่า เจี้ยสายพระนางจามเนี่ย เป๋นคนมอญเจ้านะ ข่วงเม็ง ว่าแล้วพระฤๅษีก็จี้ข้ามแม่น้ำวังไป ณ จุดตี้จี้นี่ก็แถวแถววัดพระแก้วดอนเต้า สุชาดาราม แน่ นี่คือพื้นที่ของเมืองลำปางแห่งแรกเนาะ ในยุคแรก คือยุคบ้านปี้เมืองน้อง เมืองหริคู่นะ เมืองคู่แฝดหริภุญชัยนั่นเองนะ ข้าเจ้าเกริ่นมาเนี่ย เพราะว่าข้าเจ้าก็เก๋งเนาะ ใครเปิดมาเพิ่งฟังนี่เนาะ อันบ่ฮู้เรื่องฮู้ราว มันก็เลยต้องท้าวความสะหน่อยนะ แต่บ่หื้อท่านเบื่อหน่ายนะเจ้า ก็จะท้าวความเรื่อยๆ เพราะคลองช่วง ถ้าข้าเจ้าบอกว่าลำปางแบ่งยุคเป๋นก้อมๆ เนี่ย ก้อมตี้นึ่งเนี่ย ประมาณ 600 ปี๋นะปี้น้อง เมินนานขนาดไหนเนาะ ดูรัตนโกสินทร์เฮาประเดี๋ยวนี่นะเจ้า ยังบ่แผ่วนะ 500 200 ปี๋อันน่ะ และอยู่มานานเมินเนาะ ตั้ง 500 ปี๋นะเจ้า แล้วก็มาสิ้นสุด เพราะอะหยัง ก็แน่นอน อย่างข้าเจ้าว่าไว้ บ่มีอะหยัง สิ่งที่แน่นอนที่สุด คือสิ่งที่ไม่แน่นอน บ่ได้กวนประสาทนะเจ้า แต่มันแต๊นะ ก็แหมครองกั๋นมาอยู่ร่มเย็นเป็นสุขเนาะ เมืองลำปางเป็นเมืองที่สร้างจากความรักนะเจ้า แล้วก็อยู่สถิตสถาพรมาเนาะ เกิดขึ้นตั้งอยู่ แล้วก็ล่มลง ล่มสลายลง ก็โดนพระเจ้ามังรายนะเจ้า จากโยนกเชียงแสน เข้าตี๋ เพราะเปิ้นสมัยนั้น โอ้ เมือง พระเจ้าแผ่นดินแต่ละรัฐแต่ละเมืองนะเจ้า เปิ้นขยายเมืองด้วยก๋านยกทัพจับศึกไปรบไปราไปยึดเมืองนะเจ้าเนาะ แต่หื้อหมู่เฮาฮู้ไว้นะเจ้าเนาะ ว่าลำปางนี่บ่ได้ได้มาด้วยก๋านรบชนะฆ่าฟันแล้วจึงได้เมืองลำปางนะคะ ได้ด้วยก๋านสร้างใหม่จากความรักของแม่ที่มีให้ลูกนะเจ้าเนาะ นี่หมดยุค หมดก้อมตี้นึ่ง 600 ปี๋นะปี้น้อง พระเจ้ามังราย ก็พระเจ้ามังรายนี่ก็มีอำนาจแผ่อยู่เนาะ ปกครองมีเจื้อสายมาอีก 200 กว่าปี๋แน่ ละเอามาแหมละ ความไม่แน่นอน เปิ้นก็บ่ยั่งยืนเจ้า เมื่อบุเรงนอง พระเจ้านะ ผู้ชนะ 10 ทิศ มีอำนาจรุ่งเรือง โอ้โห เปิ้นว่าเกรียงไกรมากนะคะ ก็เข้ามาชนะเนาะ ชนะเจื้อสายของหมู่พญา เมื่อพญามังรายนี่แหละ ก็ครองเนาะ ต๋อนเนี้ยท่านพอจะต่อติดก็ว่าเป๋นหมู่พม่า ตี้ว่าต่อติดก็คือประวัติศาสตร์ไทยตี้เฮาเฮียนในหนังสือนี่ จะเป๋นก๋านรบกั๋นเสมอเนาะ รบกั๋นไปรบกั๋นมาระหว่างพม่ากับอยุธยา ต่อ พอจะเห็นภาพก่อเจ้า พม่ากับอยุธยา แล้วลำปางไปเกี่ยวข้องหยัง เกี่ยวตี้สุด เพราะในยุคนี้เปิ้นฮ้องว่ายุคผู้กล้าคนหาญ นั่น ลำปางคือยุคของผู้กล้าคนหาญ เพราะหยังเจ้า เฮาเหมือนกับชายขอบเนาะ และเป๋นเหมือนเป๋นเมืองประเทศสลาด แล้วมันบ่เป๋นเมืองเจ้า มันเป๋นแคว้น มันจะอู้ว่าใด มันเป๋นหย่อมๆ เนาะ ตรงนี้มีคนดีมีฝีมือ ก็เป๋นกลุ่มเนาะ เป๋นกลุ่มคน เป๋นครองอำนาจ เปิ้นก็อยู่กั๋นเป๋นหย่อมๆๆ ไปเนาะ ไม่มีกษัตริย์นะเจ้า แต่ใผตี้กล้าหาญเก่งกล้า คนนับถือ คนเจื้อมั่น ก็จะมีหย่อมของตั๋วเก่าเนี่ยกว้างเนาะ แล้วมีคนมาอยู่นัก เปิ้นเยียะหยังกั๋น โอ้โห เปิ้นฝึกปรือเจ้า ฟันดาบกา จกมวยกา ไอ้นะ เอา ชกมวยนี่ข้าเจ้าอยากจะอู้กำว่า เปิ้น กำบ่าเก่าเปิ้นฮ้องว่าตั้งเนาะ คิงตั้งโดนหน้าหาเอี้ย อย่างเงี้ยนะ เปิ้นจะชกมวยนะ เปิ้นจะฝึกปรือ แล้วก็ฟันดาบ ใจ๊อาวุธต่างๆ นะเจ้า ตี้ละกอนนี่แหละ มันจึงเป๋นยุคของผู้กล้าคนหาญนะเจ้าเนาะ เวลาพม่านะ โอ้โห พระเจ้าบุเรงนองลูกหลานตานเต้า เปิ้นจะรบ จะยกทัพไปยังอโยธยา อี้นะ เอาแล้ว มาเก๋ณฑ์ มาสั่งคนตี้เวียงละกอนนี่แหละนะ หื้อฮ่วมทัพไปด้วยนะ และก็ในขณะเดียวกั๋น ถ้าพม่าเซาๆ ลงบ่มา อยุธยาเกิดคึกคะนอง อยากจะไปลองอันฝีมือหื้อพม่าได้ประจักษ์นะ ก็มาเก๋ณฑ์ เก๋ณฑ์ใผหมอ คนละกอน แน่ แสดงว่าขุมกำลังใหญ่นี่ก็อยู่ตี้เฮานะคะ จึงเป๋นช่วงตี้บ่ได้สืบต่อ บ่มีกษัตริย์เจ้าเนาะ ก็เข้าใจ๋ได้ว่าเป๋นนักรบนะเจ้า ช่วงเวลาประมาณ 600 ปี๋เนาะ เอ้ย ขอสุมาเจ้า 500 ปี๋นะ ผ่านไปอีกละเนาะ ก้อมแรก 600 ก้อมสอง 500 เอาเต้าใดนะ ปันกว่าปี๋แล้วนะเจ้า และมันก็มาตัดกั๋นตรงตี้เชื่อมต่อเข้าสู่ยุคตี้สาม ก้อมตี้สามเนี่ยเจ้า คือยุคคู่บุญบารมีจักรีวงศ์ ตี้รัชกาลตี้ 1 ขึ้นครองราชย์ และแต่งตั้งหื้อน้องจายนะเจ้า คือกรมพระราชวังบวรมหาสุรสีหนาถ ได้ไปทำตำแหน่งนะ เปิ้นฮ้องไปกิ๋นตำแหน่งวังหน้านะเจ้า ไปครองตำแหน่งวังหน้า ซึ่งเป๋นก๋ำลังสำคัญนะ สองคนนี้เปิ้นเป๋นนักรบกู้กั๋น ปี้น้อง ไปไหนไปกั๋น รบไหนได้ชนะศึกเสมอมา อี้นะเจ้า แล้วกรมพระราชวังบวรนี่แหละ มารบเชียงใหม่นะ ซึ่งเชียงใหม่นี่ก็คือพม่านะ ในต๋อนนั้นเนาะ แล้วอันนี้มีเกร็ดนิดนึ่ง มีเปิ้นฮ้องว่าหยัง หัวเลี้ยวหัวต่อ คงนึกออกเนาะว่าพม่านี่ก็เล็งๆ นะ เล็งๆ ละกอนอยู่เนาะ คล้ายๆ ว่าเฮาคือเมืองขึ้นเปิ้นอี้เต๊อะเนาะ ปรากฏว่า ในสมัยนั้นนะเจ้า พระเจ้ากาวิละเนาะ พระเจ้ากาวิละซึ่งเป๋นปี้ใหญ่เนาะ โอรสของเจ้าหลวงเมืองลำปางนี่อี้นะเจ้า ก็ตัดสินใจ๋นะ จะไปเข้าเจียงใหม่ เข้ากับพม่าเจียงใหม่ดี หรือจะเข้ากับอยุธยาดี นี่แหละเจ้า เปิ้นฮ้องว่าหยังอะ ชีวิตต้องตัดสินใจ๋ และก็กราบขอบพระคุณเนาะ ในพระคุณของก๋านตัดสินใจ๋ ซึ่งน่ามาอู้ น่ามาโซะกั๋นเนาะ ว่าเยียะหยัง เจ้ากาวิละจึงตัดสินใจ๋เข้ากับตางอยุธยานะ เออ ก็บ่ใจ้ บ่ใจ้ เข้ากับตางกรุงเทพฯ ต๋อนนี้ผ่านไปละ อยุธยาสุมาเต๊อะ แล้วก็กรุงธนบุรีก็ผ่านไปแล้วเนาะ พระเจ้าตากก็สิ้นพระชนม์ไปละเนาะ รัชกาลตี้ 1 ขึ้นเนาะ กู้กั๋นกับน้องบ่าวเนาะ แล้วก็มาตรงกับสมัยเฮานี่ก็เจ้ากาวิละเนาะ เจ้ากาวิละถ้าจะเล็งละ โอ้ ข้าบ่เข้าลอ ข้าบ่ไปรบลอ กับหมู่ม่าน หมู่พม่า หมู่นี้นี่นะ ว่าแล้วก็ ถ้าจะอู้กำประวัติศาสตร์เปิ้นก็ฮ้องว่าแปรพักตร์ เฮาบ่อยากว่าฉะนั้นเนาะ เหมือนคนทรยศ เฮาบ่ชอบเนาะ คนทรยศ คนอู้อย่างเนี้ย อย่างนี้นะ เปิ้นตัดสินใจ๋จะ เฮาแม่นเมืองน้อย เปิ้นจะต้องดูแลประชาราษฎรอีกเท่าไหร่ จะเอาไปต๋ายก็ว่าจะเอาไปเป๋นเนาะ กึ๊ดแล้วบอกเฮาจะเข้ากับตางกรุงเทพฯ นะ ตางอันพระเจ้าอยู่หัวรัชกาลตี้ 1 นะ แห่งราชวงศ์จักรี และน้องของเปิ้น ว่าแล้ว เจ้ากาวิละก็เอาก๋ำลังตี้เก่งกล้าสามารถของเวียงละกอนนี่เจ้า เข้าสมทบกับกรมพระราชวังบวรมหาสุรสีหนาถนะเจ้า แล้วก็หันหน้าไปรบกับเจียงใหม่เลย และก็ได้ชัยชนะ นี่ ชัยชนะในครั้งนั้น จึงได้รับก๋านแต่งตั้งให้ไปครองเมืองเชียงใหม่ โอ้โห ข้าเจ้าเถิงบางอ้อเลย แต่ก่อนเป๋นนักเรียน ข้าเจ้านึกว่าเจ้ากาวิละเป๋นคนเจียงใหม่ ตี้แต๊เกิดลำปาง เกิดละกอน ไปครองเมืองเชียงใหม่นะเจ้า และก็ได้ยกน้องสาวคือเจ้าศรีอโนชา ให้เป๋นพระชายาแห่ง นะ ราชวงศ์ แห่งกรมพระราชวังบวรมหาสุรสีหนาถ แห่งราชวงศ์จักรี เป๋นความภาคภูมิใจ๋จ้าดนักเนาะ อันนี้เท้าความมาครบสามยุคแล้วนะ สามก้อม ปี้น้อง ข้าเจ้าต้องอู้อยู่เสมอ จะไปก้ายเน่อ เพราะเรื่องอย่างอี้เป๋นเรื่องของเฮา คนจีนก็มาเล่านะ ลูกเมืองจีนมาเนาะ มาแอ่วเมืองไทยก็เล่าเรื่องนี้บ่ได้ เพราะบ่ใจ้ประวัติของเปิ้นนะ คนกรุงเทพฯ โอ้ เล่าได้ เพราะมันมีความสัมพันธ์ เอาไก๋ๆ หน่อย คนสุราษฎร์ธานีก็มาเล่าเรื่องนี้บ่ได้ เพราะว่าหยัง เปิ้นก็มีประวัติศาสตร์ของเปิ้น แต่เรื่องนี้เป๋นเรื่องของเรา เพราะมันย้อนไปไกลมาก ท่านอาจจะหลงลืม และมันอาจจะเลือนไปในความทรงจำว่า คนเฮาต้องมีหน่อเนื้อ ต้องมีเหง้านะ มีราก เพราะฉะนั้น กึ๊ดไก๋แหมน้อยนะเจ้า รากของเราคือคนลำปาง คนละกอน ลูกหลานพระนางจามนะเจ้าเนาะ ข้าเจ้าเท้าความมาตังนี้ เพราะจะบอกว่า ในเดือนธันวาคมนี่นะเจ้า ตี้วัดพระเจ้าตันใจ๋ หมู่เฮาตังหลายชาวเครือข่ายลำปางรักเมืองเก่า ใค่เชิญชวนปี้น้องตี้ได้ฟังเสียงนี่นะเจ้า มาฮอมกั๋น คน 5 บาท 10 บาท 100 บาท แล้วแต่เอาใจ๋ต้าน แป๋งฐานตี้ตั้งพระอนุสาวรีย์พระเจ้าแผ่นดินองค์แรกของลำปาง คือพระเจ้าอนันตยศนะเจ้าเนาะ ไปฮอมได้ตี้วัดเลยเจ้า ถ้าบ่อั้นก็โทรเข้ามาถาม เดี๋ยวข้าเจ้าจะขึ้นหื้อวันเสาร์หน้าเนาะ ว่าร่วมลูกหลานเหลนโหลน พระเจ้าอนันตยศ แห่งนครลำปาง ขอแทนพระคุณด้วยการนำเอาพระรูปของท่านขึ้นตั้งบนฐานตี้หมู่เฮาจะฮอมกั๋นนี่นะ หื้อปรากฏ ถ้าเจียงใหม่เปิ้นมีอนุสาวรีย์สามกษัตริย์เนาะ ถ้าตี้โคราชเปิ้นมีอนุสาวรีย์แม่ย่าโม แล้วลำปางจะบ่มีอนุสาวรีย์ของกษัตริย์องค์แรก ตี้เป๋นเจี้ย เป๋นเหง้า เป๋นราก เป๋นฐานของหมู่เฮากา เฮาบ่ยอมเนาะเจ้าเนาะ บ่ยอม เพียงคนละ 10 บาท 20 บาท 100 บาท ไม่เหนือบ่ากว่าแรง มาฮอมกั๋นนะเจ้า ต๋อนนี้เฮากำลังระดมนะเจ้าเนาะ แล้วก็ระดมทุนนะเจ้า ตี้จะสร้างฐาน ส่วนพระรูปนั้นหล่อไว้แล้วนะเจ้า ด้วยผู้ที่มีจิตศรัทธา โดยมีอาจ๋ารย์พิมนิภา เด่นแก้ว เป๋นเก๊า อันนี้ก็แปลกนะเจ้า บอก ฉันก็เป๋นครูเนี่ยนะ อดีตครูก็ ประเดี๋ยวนี้เป๋นครูเกษียณ แต่ใจ๋นี่นะ มันเรียกร้องตี้จะต้องหล่อพระรูปรัชกาล พระเจ้าแผ่นดินองค์นี้ อี้นะเจ้า ว่าแล้วก็ลงมือเจ้า ฮิหอมฮอมจากเปื้อนครู เปื้อนนักเรียน คนฮู้จัก หล่อจ๋นสำเร็จอะ เอาโล ข้าเจ้านี่นับถือหัวใจ๋แต๊ๆ เลย แต่นะ มีแฮงเต้าใดก็เยียะเต้าอั้น เมื่อท่านอาจ๋ารย์พิมนิภา เด่นแก้วนะเจ้า มาทำงานร่วมกับเครือข่ายลำปางรักเมืองเก่า ประกาศเลยบอก ขอมาฮ่วมครูจิมลอ เอ้นะ เฮาก็ต้องหาตี้ตั้งนะเจ้าเนาะ เพราะว่าพระรูปได้แล้ว บัดนี้นครลำปางแห่งนี้ จะก้านกุงรุ่งเรืองและงดงามด้วยการอัญเชิญพระรูปของกษัตริย์องค์แรกขึ้นประดิษฐานบนฐานตี้หมู่เฮาเนาะ จะฮอมกั๋นนะ บาทเงินบ่ใจ้ประเด็นน่ะ บ่ได้อู้เป๋นพัน เป๋นหมื่น เป๋นแสนอะหยัง สำหรับหมู่เฮาทุกคน ขอให้มีใจ๋ ขอให้มีใจ๋ และมีส่วนร่วม ที่จะยืนบนแผ่นดินนี้ด้วยความสุข และความมั่นใจว่าได้แทนพระคุณแผ่นดิน เต๊อะเจ้าเน่อ ข้าเจ้าก็ โอ้ย อู้มา ต้านถ้าจะก่าย ข้าเจ้าจะหื้อฟังเพลงเน่อ ก็แหม 10 นาที บ่เอาเนาะ อ่ะ เน่อ อันนึ่งข้าเจ้าได้ลืมหื้อฟังแล้วอะ ลำปางนี่นะ เมืองสามยุคเน่อ นะ และสอง ได้บอกบุญ บ่ได้เจ้า ถ้าข้าเจ้าบ่บอกบุญน่ะ ข้าเจ้าจะถือเป๋นความผิด เพราะข้าเจ้าบ่ใจ้เจ้าของลำปาง ข้าเจ้าคือผู้ร่วมชีวิต ผู้มีรากเหง้าเดียวกั๋นกับต้านผู้ฟัง ข้าเจ้าอยากจะรวบรวม บ่ฮู้มันจะเป๋นไปได้กา ตี้กฐินเฮายังไปฮอมศรัทธาวัดนั่นวัดนี่นะเจ้านะ แล้วลำปางเนาะ บ่ใจ้กฐินนะเจ้า บ่ใจ้วัดนะเจ้า คือหนึ่งลำปางเนาะ หนึ่งลำปางเท่านั้นนะเจ้า ทำบุญไป ถ้าอยู่ใก้ก็ไปเลยนะเจ้า วัดพระเจ้าตันใจ๋เจ้า แต่ถ้าบ่สะดวกนะเจ้า เดี๋ยวข้าเจ้านี่อู้ด้วยหัวใจ๋เนาะ บ่ได้เตรียมมา เดี๋ยวจะขึ้นหื้อว่า ฮอมกั๋นเต๊อะเนาะ ตี้อันบัญชีอะหยัง ซึ่งเฮาทำอย่างถูกต้องนะเจ้าเน่อ ก็จะได้มีส่วนร่วม ต้านจะบ่กิ๋นแหนงเลยเจ้า ว่าต้านเป๋นคนลำปาง ตี้บ่ได้สร้างอะหยังหื้อ อะหยังดีจะฮ้อง หื้อป้อหื้อแม่ เอาอี้ละกั๋นเนาะ ตี้หื้อชีวิตเฮา หื้อแผ่นดินเฮา บ่กิ๋นแหนงแน่นอน ถ้ามาร่วมกั๋นสร้างเจ้า ในช่วงเวลา 10 นาทีนี่ ข้าเจ้ายังว่าเป๋นเวลาตี้ดี ข้าเจ้าจะมาเล่าต่อเนาะ จากเรื่องท้องถิ่นสยามยุคพระพุทธเจ้าหลวง พระพุทธเจ้าหลวงนี่คือรัชกาลตี้ 5 เนาะ ซึ่งก็คือก๋านเล่าเรื่องของเมืองลำปางในก้อมตี้ 3 ก้อมตี้สามกับยุคตี้สามเนาะ คู่บุญบารมีจักรีวงศ์เนาะ เฮาจะเล่าตั้งแต่รัชกาลตี้ 1 ไปพดแผวจบลงตี้รัชกาลตี้ 5 ซึ่งมี อู้ สารพัดเรื่อง เรื่องป่าไม้ก็น่าเล่านะเจ้าเนาะ เรื่องป่าฝรั่งมาก็น่าเล่า เรื่องของแหม่มแอนนา เลโอโนเวนก็น่าเล่า แต่วันนี้จะเล่าเรื่องเมืองลำปางตี้ฝรั่งมาแอ่วนะ มาแอ่ว 100 กว่าปี๋มาแล้วนะเจ้า ฝรั่งคนเนี้ยอยากหื้อมาโทลำปาง อยากหื้อฮู้ว่าเมืองตี้อากาศฮ้อนๆ ยุงนักๆ นี่มันเป๋นจาใด เพราะบ้านข้าพเจ้ามีแต่หิมะ ฝรั่งคนนี้จื้อคาร์ล บอก เป๋นชาวนอร์เวย์นะเจ้าเนาะ คราวตี้แล้วข้าเจ้าเล่าหื้อเถิงว่าเปิ้นตื่นเต้นมาก ตี้จะได้ไปฮ่วมงาน โดยได้รับเชิญจากเจ้าราชบุตรเนาะ ว่าฉันจะแต่งงาน ขอเชิญท่านไปร่วมเป็นเกียรติ โอ้โห ฝรั่งเนื้อเต้นเลยเจ้า แหม เปิ้นฮ้องว่าโจคดียกกำลังสอง คือโจคดีซ้ำแล้วซ้ำแหมนะเจ้า คือได้เห็นเมืองลำปางในมุมต่างๆ นะเจ้าเนาะ และจะได้ไปงานแต่งงาน ซึ่งบ่ง่ายนักเลย ตี้จะเห็นก๋านแต่งงาน พิธีแต่งงานของเจ้าทั้งหลายนะเจ้าเนาะ อ๋อ พอดีได้เปิดไลฟ์สดนะเจ้า ขอบคุณคุณบรรหารจาดนักนะเจ้า ผู้ควบคุม เปิ้นแป๋งหื้อป้าพิมพ์นี่เนาะ คุณอำไพก็ตั๊กเข้ามานะเจ้า ขอบคุณเจ้า คุณสงวนนี่บ่เกยละปี้พิมพ์เลย สวัสดีครับ นี่นะเจ้า บ่เกยละปี้พิมพ์เลย ตี้จะอยู่กู้รายก๋านนี่ ไลน์เข้ามาได้เลยนะเจ้า แล้วก็บ่ใจ้ไลน์ก่ะ ส่งเนาะ คอมเมนต์ โอ้โห อู้กำทันสมัยเบ้อ ถ้าไลฟ์นี่ต้องว่าแสดงความคิดเห็นเนาะ เข้ามา เขียนเข้ามานักๆ เต๊อะเจ้า มีประโยชน์ เพราะว่ามันจะเป๋นดัชนีชี้วัดนะเจ้าเนาะ ว่ารายการของ สวท. อยู่ในความสนใจ๋ของผู้ฟังนักน้อยเต้าใดเนาะ เปิ้นก็มีเครื่องมือแต๊เนอ โทรศัพท์ก็มีนะเนาะ ต๋อนนี้ก็มีไลฟ์สดนะเจ้า 054 224 556 โทรเข้ามาก็ได้นะเจ้า ตั๊กกั๋นเนาะ เดี๋ยวช่วงนี้ข้าเจ้าจะเล่าต่อ เอาละ จะไปงานแต่งงานของเจ้าราชบุตร มันจะวิลิศมาหราขนาดไหนเนาะ ส่วนเรื่องพิธีแต่งงานของคนไทยมีอย่างไรนั้น ตี้แต๊ต้องว่าของคนเมืองเนาะ ข้าพเจ้าขอยกข้อความตี้กัปตันอาร์เมส นี่เป๋นฝรั่งตวยกั๋นนะเจ้า ของนายตำรวจ อธิบายให้ข้าพเจ้าฟัง ธรรมเนียมคนมีตระกูลในเมืองไทย ถือเป็นธุระของพ่อแม่ ถ้าต้องการจะให้ลูกชายแต่งงาน หรือลูกชายแสดงความประสงค์จะแต่งงาน เขาก็จะจ้างแม่สื่อ ซึ่งเป็นที่รู้จักกันดีในหมู่พ่อแม่ที่มีลูกสาวที่เหมาะสมกับลูกชายของตน หรือพ่อแม่ของลูกสาวที่ลูกชายไปหลงรัก แม่สื่อไปเล่าเรื่องให้พ่อแม่ของฝ่ายหญิงฟัง นี่ภารกิจของแม่สื่อเน่อ เอาเรื่องดีๆ ไปเล่าหื้อฝ่ายเจ้าสาวฟังก่อน ฝ่ายคนตี้จะเป๋นเจ้าสาวฟังก่อน ถ้าไม่มีอะไรขัดข้อง ฝ่ายชายก็จะจัดหาผู้สูงอายุ อันนี้ฮ้องเฒ่าแก่เนาะ ทั้งหญิงและชายที่สนิทสนมกับครอบครัวทั้งสอง เพื่อจะเป็นเฒ่าแก่ไปสู่ขอ ทั้งนี้ก็ต้องหาผู้ที่เป็นนักพูดที่ดีด้วย แล้วเชื้อเชิญมาที่บ้าน เพื่อปรึกษาหารือในเรื่องสำคัญต่างๆ เมื่อปรึกษาหารือตกลงกันได้ เป็นที่พอใจเป็นเอกฉันท์ ก็จะไปดูฤกษ์เนาะ ก็จะไปหาหมอดู หาฤกษ์หาวันที่จะส่งพวกเฒ่าแก่ไปตกลงกับพ่อแม่ของฝ่ายหญิง พอถึงวันนั้น เฒ่าแก่ก็ไปพร้อมกันที่บ้านของเจ้าสาว พ่อแม่ของเจ้าสาวต้องออกมาต้อนรับและเชื้อเชิญให้นั่งอย่างเรียบร้อย ตามยศศักดิ์และอายุ และกระทำพิธีสำคัญ พิธีแรกคือพิธีขันหมาก ซึ่งมีการนำหมาก ปูน พลู ยาจืด ใส่ถาดเงินถาดทองมาให้พวกเฒ่าแก่ แล้วมันมีวงเล็บนะ ในหนังสือนี่เนาะ อันเนี้ยหนังสือนี่ฝรั่งเขียนนะเจ้าเน่อ แล้วก็คนไทยแป๋ แล้วคนไทยก็มองเห็นว่า เฮ้ย ฝรั่งเปิ้นแป๋ผิด เปิ้นก็เลยวงเล็บกำกับไว้จะนี่เจ้า ผู้เขียนเขียนผิด เพราะไม่ใช่พิธีขันหมาก เป็นแต่การต้อนรับแขกอย่างธรรมดาของชาวไทยเท่านั้น อันนี้เข้าใจ๋นะเจ้าเนาะ ขณะที่พวกเฒ่าแก่เคี้ยวหมาก ถ้าบ้านเฮานี่ถ้าจะเคี้ยวเมี่ยงเนาะ เนาะ คนเมี่ยงบ่กิ๋นหมากนะ ก็พูดคุยถึงธุระที่มา และมักจะระมัดระวังการเอ่ยถึงพ่อแม่ของฝ่ายหญิงตามยศศักดิ์ พ่อแม่ของฝ่ายหญิงก็รับฟัง เพราะเป็นของแน่นอนว่า ถ้าถ้อยคำที่กล่าวสู่ขอนั้นนะ ต้องใช้คำที่ไพเราะมาก แล้วก็ตอบไปเป็นทำนองว่า ข้าเจ้าจะลองตอบเป๋นกำเมียงผ่อเน่อ เฮาก็ฮักลูกสาวของเฮาจัดนัก ถ้าว่า เจ้าบ่าว ลูกจายของคนตี้มาตี้ต้านอู้เถิงนั่น ก็เป๋นคนตี้เฮานับถือ แต่มีสุภาษิตโบราณเปิ้นอู้ไว้ว่า จ้าๆ ได้พร้าสองเล่มงาม กิจก๋านอะหยังตี้ก้อยๆ เยียะไปจ้าๆ นั่น จะได้ผลเต๋มตี้ ฉะนั้นขอเฮาปรึกษาหารือกับหมู่ญาติปี้น้องเหียก่อนเนาะ ว่าจะหันเป๋นจาใด แล้วก็จะหื้อคำตอบ นี่ อันนี้ข้าเจ้าแป๋งกำเป๋นกำเมียงเน่อเจ้าเน่อ หลังจากนั้นไม่นาน พอถึงวันมงคลอีกวันหนึ่ง ปิ๊กไปปรึกษาโลดเนาะ พอได้วันดีก็ปิ๊กมาหาใหม่ พ่อแม่ของฝ่ายชายก็ไปหาเฒ่าแก่ ขอร้องให้ไปฟังว่า พ่อแม่ของฝ่ายหญิงตกลงว่ายังไง ในการไปทาบทามครั้งที่สองนี้ ถ้าพ่อแม่ฝ่ายหญิงเต็มใจตกลงจะยกลูกสาวให้ ก็จะตอบว่า เฮาได้หารือกั๋นกับปี้น้อง เถิงเรื่องตี้มาสู่ขอแล้ว บ่มีใผคัดค้าน ถ้าพ่อหนุ่ม ถ้าบ่าน้องอีกอะเนาะ มั่นใจ๋แต๊ๆ ว่าลูกญิงของเฮาจะดูแลเขาได้ในยามเจ็บป่วย และจะจัดก๋านศพ อันนี้ป้าพิมพ์ขออนุญาตใค่หัว ยังมาอู้จะอี้เนาะ แต่เปิ้นอู้อี้แต๊นะเจ้าในหนังสือนี่ ถ้ามั่นใจ๋แต๊ๆ ว่าลูกสาวเฮาจะดูแลได้ในยามเจ็บป่วย และจัดก๋านศพได้ต๋ามประเพณีเมื่อต๋ายแล้วได้ ก็ขอหื้อมั่นใจ๋ว่า ความประสงค์ของต้านนั้นสำเร็จเจ้า เปิ้นแป๋มาจะนี่นะเจ้า เอาล่ะ นี่คือธรรมเนียมเนาะ แต่ฮู้สึกมันออกไทยๆ นะ บ่ฮู้ว่าเมียงแต๊ๆ เมียงบ่าเก่านี่อย่างอี้ก่อเนาะ เอาล่ะ ส่วนเรื่องตี้ว่าจะแต่งเมื่อใดนะ จะเป๋นในอีกปี๋นึ่ง ในอีก 7 วันก็ว่า ในแหมเดือนนึ่งนั้น ต้องแล้วแต่สองฝ่ายจะหันเหมาะสมนะ ป้าพิมพ์ก็อ่านมาเถิงต๋อนนี้เนาะ ก็ยังม่วนอยู่นะเจ้า ก็กึ๊ดว่าจะต้องไปต่อวันเสาร์เหียละก้า ปี้บรรหารเจ้า ใจ๋ละเอ๋นะ 2 นาทีนี่น้อยนิดเนาะ เดี๋ยวปุ๊ดเกิ่งปุ๊ดก๋างต้านจะว่า มันขำใจ๋นะเอ๋นะ ขอเพิ่มวันเสาร์เป๋น 2 วันเต๊อะเอ๋นะ เจ้า วันนี้ข้าเจ้าพิมพ์ธิดา ดีบุคคำ ก็ต้องขอลาต้านไปก่อน ยังม่วนอยู่เลยเจ้า เป๋นคนอ่านแต๊ๆ แล้วคนฟังเลยเจ้า ส่งข่าวกั๋นพ่องเน่อ วันนี้ต้องขออำลาไปก่อน สวัสดีเจ้า